สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวย อีกคือเก่าค่ะในช่องยูทูบ มื้อนี้เจ๊ตาวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นวันที่ 2 เนาะพี่น้อง สวัสดีปีใหม่เด้อค่ะ ให้มีความสุข ให้สมหวังดังตั้งใจทุกสิ่งทุกอย่างเนาะ ไปกับลาวพัฒนาค่ะ มื้อนี้วันที่ 2 ลาวพัฒนา เห็นประวัติเจ๊ตาพารวยค่ะ วันที่ 31 ส่งท้ายปีเก่าเนาะ ส่งท้ายปีเก่า สามตัวค่ะ 541 สามตัวบน 45 วันที่ 31 ที่ผ่านมาของเจ๊ตาเข้าไป วิ่งรูดทั้ง 4 ทั้ง 5 เนาะค่ะ 45 ค่ะล่าง ตรงๆ บ่ได้กลับเนาะ แต่บ่แม่นตัวเน้นตัวเจาะดอกค่ะ แต่ว่าเข้าไปตรงๆ ของเจ๊ตาพารวย 29 หลุดค่ะ มาส่งท้ายปีเก่า ไคแหน่จักหน่อยเนาะพี่น้องเจ๊ตา หลังจากหลุดไปหลายงวดอยู่เนาะค่ะ หลายงวดอยู่ ขอมาไปตามใหม่ ปีใหม่แล้วเด้พี่น้อง มื้อนี้ส่งท้ายปีเก่าแล้วก็มาต้อนรับปีใหม่เนาะค่ะ กับเจ๊ตาพารวยเนาะ เจ๊ตาพารวย มา ไปมื้อแลง ลาวพัฒนารุ่นใหม่ ไปต่อต้อนรับปี ส่งท้ายปีเก่าแล้วต้อนรับปีใหม่ แนวทางใหม่ของเจ๊ตาเนาะค่ะ เอฟซีเจ๊ตาเตรียมแคปหน้าจอเนาะ แคปหน้าจอไว้ รุ่นมื้อแลง เจ๊ตาพารวยวิ่งรูดค่ะ วิ่งรูดให้ 6 กับ 2 6 กับ 2 สองตัวสี่หาง 67 68 24 25 ค่ะ เบิ้ล 66 22 สามตัวค่ะ สามตัวสามหาง 625 268 267 วิ่งรูดเจ๊ตาเด่น 6 เด้อค่ะ เน้น 6 ตัวเดียว 2 นี่รอง สองตัวค่ะ สองหาง 68 25 สามตัวค่ะ สามตัว 268 วันที่ 2 ค่ะ มื้อนี้ไปต่อต้อนรับปีใหม่กันกับเจ๊ตาเนาะค่ะ กราบขอบบุญขอบคุณเอฟซีที่เข้ามาคอมเมนต์ ส่งคำอวยพร สวัสดีปีใหม่ ส่งมาให้เจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ พรนั้นก็ย้อนกลับคืนไปหาเอฟซีพี่น้องป้องปายทุกคนนะคะ ขอให้มีความสุข เจริญรุ่งเรืองกันทุกคนเนาะ เอาแคปหน้าจอค่ะ แคปหน้าจอได้ไปต่อ แคปหน้าจอแล้วไปต่อ แคปหน้าจอไว้แล้วไปต่อกับเจ๊ตา ต้อนรับปีใหม่กันเนาะค่ะ ต้อนรับปีใหม่ ส่งท้ายปีเก่ากันไปแล้วก็ต้อนรับปีใหม่กัน ไปต่อ เป็นของเลขลับน้ำโสมค่ะ เลขลับน้ำโสม เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ประวัติของเลขลับน้ำโสมค่ะ ของเพิ่นเข้าไปตะวิ่งเนาะ สามตัวมา สองตัวมาหนึ่งตัวเนาะค่ะ สามตัววันที่ 31 ส่งท้าย สามตัวบน 541 45 ล่างค่ะ ของเพิ่นเข้าเป็นหนึ่งตัวเดียว สองตัวมาหนึ่งตัว กราบขอโทษขออภัยเอฟซีแทนเลขลับน้ำโสมเนาะค่ะ จับคู่บ่เข้าบ่เดินเนาะ จับคู่ไม่เดิน ตัววิ่งเพิ่นยังมาอยู่สองงวดจ้ะ เจ๊ตาให้เบิ่งสองงวด ดูประวัติของเลขลับน้ำโสม เพิ่นก็เข้าไปวิ่งรูดสองงวดติดเนาะค่ะ ยังไม่หลุดเนาะ เลขลับน้ำโสมวันที่ 2 ต้อนรับปีใหม่ ลาวพัฒนา เป็นงวดแรกของปีของเดือนเนาะค่ะ เป็นงวดแรกของปีใหม่ เดือนมกราเนาะค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 2 ค่ะ 7 กับ 2 สองตัวสี่หาง 76 75 29 28 เบิ้ล 77 22 ค่ะ สามตัวสามหาง 729 275 728 วิ่งรูดเด่นเท่ากันค่ะ 7 กับ 2 วิ่งรูดเพิ่นเด่นให้ทั้งสองตัวเนาะค่ะ สองตัวสองหาง 76 29 สามตัวหางเดียวค่ะ 729 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับน้ำโสม ไปต่อก็แคปหน้าจอเนาะค่ะ เลขลับน้ำโสม กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เริ่มต้นปีใหม่อีกแล้ว กราบขอบพระคุณเป็นอย่างสูงที่เพิ่นให้แนวทางมาตลอดเนาะค่ะ แล้วก็กราบขอโทษขออภัย FC ที่เพิ่นคอมเมนต์เข้ามาเนาะ เพิ่นถามเข้ามาเนาะพี่น้อง ฮานอยของเจ๊ตาบ่ได้ลงสักสองมื้อเนาะ บ่ได้ลง เพิ่นถามมาอยู่ เดี๋ยวเจ๊ตาลงให้มื้อหน้าเนาะค่ะ มื้อนี้ก็บ่ได้ลงเด้อค่ะ FC ขออภัย บ่สะดวกปานใดเนาะค่ะ ในช่วงนี้ฮานอย ฝากบอก FC ผู้เพิ่นถามหาเนาะค่ะ ฮานอยเจ๊ตาบ่ได้ลง มื้อนี้ก็บ่ได้ลงค่ะ เลขลับน้ำโสม แคปหน้าจอแล้วมาไปต่อค่ะ ไปต่อเนาะ เป็นของใคร อ.สมใจ อ.สมใจหลุดไปส่งท้ายเนาะค่ะพี่น้อง ส่งท้ายปีเก่าวันที่ 31 อ.สมใจ เบิ่งประวัติเพิ่นอีกงวดหนึ่ง สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติสองงวด สามตัว วันที่ 31 ส่งท้ายวันสุดท้ายของปีของเดือนเนาะ 54145 นี่ของเพิ่นก็หลุดไปค่ะ ชัดเจนค่ะ ประวัติให้เบิ่ง ให้ชัดเจน ให้ความมั่นใจกับ FC ผู้เพิ่นเข้ามารับชมรับฟังเนาะค่ะ เข้าก็คือเข้า หลุดก็คือหลุดเนาะ มีประวัติให้เบิ่ง เอา อ.สมใจค่ะ วันที่ 2 เป็นมื้อนี้ค่ะ มาต้อนรับปีใหม่กัน งวดแรกของปี วันที่ 2 ลาวพัฒนา 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่ง มาลุ้นกันต่อ ต้อนรับปีใหม่กันเนาะพี่น้อง วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 7 สองตัวสี่หาง 63 64 71 70 เบิ้ลค่ะ 66 77 สามตัว 764 763 670 ค่ะ วิ่งรูดรอง 6 เด่น 7 เน้น 63 กับ 70 สามตัวค่ะ 763 763 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ กราบขอบคุณขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอค่ะ แคปหน้าจอไว้แล้วไปต่อเนาะ เอาหมดพอดีสามเซียนพี่น้อง สามเซียน ไปต่อต้อนรับปีใหม่ค่ะ ปีใหม่แล้วเนาะ มื้อนี้เป็นมื้อที่ 2 เนาะค่ะพี่น้อง โชคดีกับลาวพัฒนากันทุกคนเนาะ มื้อแลง โชคดีต้อนรับปีใหม่กัน กับลาวพัฒนา 2 ทุ่มครึ่งค่ะ กราบขอบบุญขอบคุณ บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เพิ่นเข้ามาคอมเมนต์ เข้ามาอวยพรปีใหม่ให้พร้อม แล้วก็มากดไลค์กดแชร์กดหัวใจให้เนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีลาวพัฒนามื้อแลงค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ